లైన్‌లో ఉన్నాము. దివ్య జ్ఞానము అందరికీ స్వాగతం. హరే కృష్ణ. నాగేంద్ర ప్రభుజీ హరే కృష్ణ హ్యాండ్ రైజ్ చేశారు. ఏదైనా ప్రశ్న ఉంటే చాట్ బాక్స్లో టైప్ చేయొచ్చు ప్రభుజీ. మాతాజీ అటెండెన్స్ పోస్ట్ చేస్తారు. అందరూ అటెండెన్స్ పోస్ట్ చేసిన తర్వాత ఒక 5 minutesలో ఫిల్అప్ చేయండి. ఓకే, హరే కృష్ణ. 4వ అధ్యాయం మొదలు పెడదాము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధార్ శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ భక్తులందరికీ 4వ అధ్యాయం దివ్య జ్ఞానము అని ఈ అధ్యాయానికి పేరు. నిన్న కర్మయోగం చూసాము. ఈ కర్మయోగంలో ఏం చూసామంటే నిన్న పని అనేది చెయ్యి, కర్మ అంటే పని చేయడం అన్నది చూసాము. నిష్కామ కర్మ గురించి చూసాము. నిష్కామ అంటే ఫలితాల మీద ఆసక్తి లేకుండా మనం పని చేయడం అని చెప్పి నిన్న బుద్ధి యోగం గురించి చెప్పుకున్నాం. సో అలా కర్మలు చేస్తూనే కర్మయోగంలో మనం ఏ విధంగా అభివృద్ధి పురోగమనం చెందవచ్చు అనేది కూడా చూసాము. చివరికి మీరు మనందరం కూడా అందరికీ కూడా ఆదర్శప్రాయంగా ఉండేటట్లుగా జీవనం సాగించాలి. సో శ్రేష్ఠులైన వాళ్ళు అందరికీ కూడా ఆదర్శప్రాయంగా జీవితాన్ని సాగిస్తారు అన్నది చూసాం. వాళ్ళు ఏ రకంగా ప్రవర్తిస్తే సామాన్యులంతా కూడా వాళ్ళని అనుసరిస్తారు అన్న శ్లోకం చూసాము. వాళ్ళు శాస్త్రాల ప్రకారం వాళ్ళు ఏ స్టాండర్డ్స్ అయితే నెలకొల్పుతారో మిగిలిన వాళ్ళందరూ కూడా ఆ స్టాండర్డ్స్ని ఫాలో అవుతారు అన్నది చూసాం. కాబట్టి ప్రతి ఒక్కరూ కూడా ఆదర్శప్రాయంగా ఇతరులు ఫాలో అయ్యే విధంగా ఉండాలి అన్నది చూసాము. ఆ తర్వాత అందరికంటే పెద్ద శత్రువు ఎవరు అదొకటి చూసాం, ఇంపార్టెంట్ శ్లోకాన్ని. ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్లో టైప్ చేయండి. విద్యేనమిహ వైరిణం అని చెప్పి మనం చూసాం. ఇంతకంటే పెద్ద శత్రువు ఈ ఇహంలో అంటే ఈ ప్రపంచంలో లేదు అని. కాబట్టి ఏమిటి ఆ పెద్ద శత్రువు? అన్నిటికంటే పెద్ద శత్రువు ఈ ప్రపంచంలో ఎవరైనా? కామం. ఎక్సలెంట్, వెరీ గుడ్ లలిత మాతాజీ, కరెక్ట్. సో అన్నిటికంటే కామయేష క్రోధయేష రజోగుణ సముద్భవ మహాశనో మహాపాప్మ విద్యేనమిహ వైరిణం. సో కేవలం రజోగుణం వల్ల పుట్టిన ఈ కామమే క్రోధంగా కూడా పరిణమిస్తుంది. దీనిని మించిన శత్రువు ఈ ప్రపంచంలో ఇంకొకటి లేదు అన్నది నిన్న చూసాం. సో అది ఓకే, వెరీ గుడ్. సో నిన్నటి చాప్టర్లో మనం చూసిన విషయాలు అవి. ఇప్పుడు గురు పరంపర గురించి చూద్దాం. ఏమిటి అంటే డిసిప్లిక్ సక్సెషన్ అంటున్నారు. సో అంటే గురు పరంపర. పరంపర అంటే ఒకరి నుంచి ఒకరికి వరుసలో రావడాన్ని పరంపర అంటాము.
సో ఈ గురు పరంపర ఏమిటంటే ఒక గురువు శిష్యుడికి చెప్తే ఆ శిష్యుడు మళ్ళీ తన శిష్యుడికి, ఆయన మళ్ళీ తన శిష్యుడికి, అలా విద్య అనేది ఒకరి దగ్గర నుంచి ఒకరికి రావడాన్ని గురు పరంపర అంటారు. ఇక్కడ గౌడీయ వైష్ణవ గురు పరంపరను చూపిస్తున్నారు. ఈ గౌడీయ వైష్ణవ గురు పరంపర మధ్వాచార్యుల నుంచి వచ్చి ఇక్కడ చైతన్య మహాప్రభు, ఆయన తర్వాత ఈ గురువులందరినీ కూడా మనకు చూపిస్తున్నారు. సో ప్రభుపాద ఈ గురు పరంపర నుంచి రావడం జరిగిందనమాట. అది. సో ఈ గౌడీయ వైష్ణవ సాంప్రదాయం నుంచి ప్రభుపాద వచ్చారు. సో ఈ గురు పరంపరలు అంటే డీటెయిల్డ్గా కాదు కానీ బ్రీఫ్గా మనం ఏమిటి అన్నది ఇక్కడ చూద్దాము. 4 ముఖ్యమైన గురు పరంపరలు ఉన్నాయి భగవంతుడి నుంచి వచ్చినవి. అవి ఏమిటి అంటే కామం, నాగార్జున ప్రభుజీ కూడా చెప్తున్నారు ఆన్సరు. విద్యేనమిహ వైరిన అంటే కామయేష క్రోధై. ప్రపంచంలో అన్నిటికంటే పెద్ద శత్రువు ఏది అంటే కామం. వెరీ గుడ్, హరే కృష్ణ ప్రభుజీ. ఇకపోతే ఈ 4 గురు పరంపరలు ముఖ్యమైనవి ఏమిటి అంటే బ్రహ్మ నుంచి వచ్చినది మధ్వాచార్య వారి గురు పరంపర. ఇప్పుడు మన ప్రభుపాద ఈ గౌడీయ వైష్ణవ సాంప్రదాయం ఈ గురు పరంపర నుంచి వచ్చింది. ఆ తర్వాత లక్ష్మీదేవి నుంచి రామానుజాచార్య, ఆ తర్వాత శివుడి దగ్గర నుంచి విష్ణు స్వామి, తర్వాత 4 కుమారులు ఎవరు అంటే బ్రహ్మకుమారులు 4 ఉన్నారు. వాళ్ళ పేర్లు సనక, సనందనాది, సనత్, సనాతన. ఈ 4 కూడా వాళ్ళు ఎప్పుడు చిన్నపిల్లల్లానే ఉంటారు. వాళ్ళు చాలా జ్ఞానులు ఈ 4. వాళ్ళ నుంచి వచ్చినటువంటి గురు పరంపర అనమాట. ఏది అంటే నింబకాచార్యుల వారి గురు పరంపర. సో ఈ 4 ముఖ్యమైన గురు పరంపరలు. వీటిల్లో మధ్వాచార్య గురు పరంపర నుంచి ఈ గౌడీయ వైష్ణవ సంప్రదాయం వచ్చింది. ప్రభుపాద ఈ సంప్రదాయానికి చెందినవారు. సో అసలు ఇప్పుడు భగవద్గీత ఈ జ్ఞానం ఏమిటి అని అంటే భగవద్గీతలో మనం చూసేది మొట్టమొదటిగా భగవంతుడి గురించి, ఆయన విభూతుల గురించి. విభూతులు అంటే వైభవాలు, భగవంతుడి యొక్క వైభవాలు లేదా భగవంతుడి యొక్క మహత్యాలు అని అర్థం. సో ఇంగ్లీష్లో గ్లోరీస్ అని చెప్పుకోవచ్చు. సో ఈ భగవంతుడి గురించి, ఆయన వైభవాల గురించి, మహత్యాల గురించి తెలుసుకునే ఆ జ్ఞానం. రెండవది ఆత్మజ్ఞానం, మనం భగవద్గీతలో తెలుసుకునే విషయాలన్నమాట. మూడవది మనకి భగవంతుడికి ఉన్న సంబంధం, అంటే ఆ యోగ, ఆ కనెక్షన్ ఎలా పెట్టుకోవాలి అనేది ఆ జ్ఞానం. ఇవన్నీ కూడా మనం భగవద్గీతలో చూస్తాము. సో ఇది ఇక్కడ అర్జునుడు మరి సయేవాయం మయా తేద్య యోగ ప్రోక్త పురాతన భక్తోసి మే సఖా చేతి. దీనికన్నా ముందు ఇంకా మర్చిపోయింది. ఫస్ట్ ఇక్కడ పంచతత్వ మంత్రం అయిన తర్వాత మనకి 3rd చాప్టర్ ఏంటనే చూసాం. సో ఈ 4th చాప్టర్ని మొట్టమొదట భగవాన్ వాచతో ప్రారంభం అవుతుంది. సో భగవంతుడు చెప్తున్నారు, శ్రీ భగవానువాచ ఇమం వివస్వతే యోగం ప్రోక్తవానహమవ్యయం వివస్వాన్ మనవే ప్రాహ మనుర్ ఇక్ష్వాకవే బ్రవీత్. సో ఈ యోగాన్ని మొదట ప్రోక్త చెప్పాను, అహం నేను, అవ్యయమైనటువంటి యోగాన్ని అంటే నాశనం లేనటువంటి ఈ యోగాన్ని నేను మొట్టమొదట చెప్పాను అని చెప్పి చెప్తున్నారు. సో ఎవరికి? వివస్వాన్కి చెప్పాను అంటున్నారు. వివస్వాన్ అంటే సూర్య భగవాను. ఇక్కడ మనం చిత్రంలో చూస్తున్నాం భగవంతుడు సూర్యుడికి ఉపదేశించటం. అప్పుడు వివస్వాన్ మనవే ప్రాహ, వివస్వాన్ ఏమో మనువుకు చెప్పారు, మను ఇక్ష్వాకవే బ్రవీత్, మనువేమో ఇక్ష్వాకుకు చెప్పారు అని చెప్పి చెప్తున్నారు. సో గురు పరంపర అన్నది చూసాం కదా, ఒకరి నుంచి ఒకరికి ఈ జ్ఞానాన్ని ఒకరి దగ్గర నుంచి ఒకరికి రావడాన్ని గురు పరంపర, గురువు శిష్యుడికి, శిష్యుడు మళ్ళీ తన శిష్యుడికి, దీన్ని పరంపర అంటారని చెప్పుకున్నాం. సో అలా ఇక్కడ
మరి పరంపరగా ఈ జ్ఞానం వస్తోంది. మొట్టమొదటగా నేను సూర్యుడికి చెప్పాను, సూర్యుడేమో మనువుకు చెప్పాడు. మనువు ఎవరు? మానవ జాతికి మొట్టమొదటి వాడు తండ్రి. సో ఆ సూర్య భగవానుడు మనువుకు చెప్తే మనువు ఇక్ష్వాకుకు చెప్పాడు అని చెప్పి భగవంతుడు ఇక్కడ చెప్పారు. తర్వాత ఏవం పరంపరా ప్రాప్తం ఇమం రాజర్షయో విదుః సకాలే నేహ మహతా యోగో నష్ట పరంతప. సో ఈ రకంగా పరంపరగా ప్రాప్తమైంది ఈ జ్ఞానం. నేను సూర్యుడు మనువుకు, మనువు ఇక్ష్వాకుకు చెప్పాడు. అలా వరుసనే ఇలా వాళ్ళు శిష్యులకు చెప్తూ వచ్చారు. ఇది ఈ రకంగా ఈ జ్ఞానం పరంపరగా వస్తూ ఉంది. అయితే కాలక్రమంలో ఎక్కడో ఈ మహాయోగం నష్టపోయాం. అంటే ఎక్కడో బ్రేక్ వచ్చింది. ఎవరో ఎప్పుడో ఎక్కడో చెప్పడం ఆపివేశారు. దాంతో ఈ యోగం క్రమంగా క్షీణించిపోయింది. ఇంకా ఈ యోగ జ్ఞానం పోయింది అని చెప్పి చెప్పారు. సో ఈ దివ్య జ్ఞానాన్ని ఆ రకంగా గురు శిష్య పరంపర ద్వారా స్వీకరించి ఇమం రాజర్షయో విదుహు అంటే రాజర్షులందరూ కూడా ఈ జ్ఞానాన్ని ఆ రకంగా అర్థం చేసుకున్నారు, పరంపరగా వస్తూ ఉంది కాబట్టి. అయితే కాలక్రమంలో ఈ పరంపర ఎక్కడో బ్రేక్ వచ్చి క్షీణించిపోయి ఈ యోగం అంతా కూడా పోయింది, నశించిపోయింది. అంటే ఈ యోగాన్ని ఆ, తెలుసుకునే మార్గం కోల్పోయాము అని చెప్పి చెప్తున్నారు. సో ఇక్కడ శ్రీకృష్ణుడు మరి ఆ, వివస్వాన్ అంటే సూర్య భగవానుడికి చెప్పటం, ఆయన మళ్ళీ మనువుకు చెప్పటం, మనువు ఇక్ష్వాకుకు చెప్పటం ఇక్కడ కూడా కొంతవరకు చూపిస్తున్నారు ఈ చిత్రంలో. అయితే సూర్యదేవుడికి కృష్ణ భగవానుడు గీతని ఎప్పుడు బోధించారు అంటే మరి ఆ సూర్యుడికి బోధించాను అంటున్నారు కాబట్టి ఎప్పుడు బోధించారు అనే ప్రశ్న మనకు వస్తే ఇప్పుడు 27 మనం 4 యుగాలు ఉన్నాయని చెప్పుకున్నాం. ఏమిటి ఆ 4 యుగాలు? సత్య, త్రేత, ద్వాపర, కలియుగాలు. ఓకే. సో ఆ 4 యుగాలు కూడా ఒక యుగ చక్రం అంటాం. 4 యుగాలు కలిపితే ఒక యుగ చక్రం అవుతుంది. ఇలాంటి యుగ చక్రాలు 27 అయిపోయాయి ఇప్పటి వరకు. ఈసారి సృష్టి అని చెప్పి చెప్తున్నారు. 27 అయిపోతే 27 యుగ చక్రాల్లో ఎంత టైం ఉంది అంటే 1166 లక్షల సంవత్సరాల టైం ఉంది. ఇప్పుడు 28వ యుగ చక్రంలో ఉన్నాం. 28వ యుగ చక్రంలో కూడా సత్య, త్రేత, ద్వాపర యుగాలు అయిపోయాయి. ఇప్పుడు కలియుగం జరుగుతుంది. సో కలియుగంలో మనం ఇప్పటి వరకు 5000 సంవత్సరాలు జరిగిపోయాయి. అంటే ఇప్పుడు 2024లో ఉన్నాము. అంతకు ముందు కూడా మనకు ఒక 3 సంవత్సరాల వరకు చరిత్ర తెలుస్తోంది. ఏది ఏదో అంటారు కదా, అంత ఈ సింధు నాగరికత ఇదంతా కూడా. సో ఏది ఏమైనా ఒక 5000 సంవత్సరాలు ఇప్పటి వరకు కలియుగంలో జరిగిపోయాయి అని చెప్తున్నారు. సో ఆ 5000 ప్లస్ సత్య, త్రేత, ద్వాపర యుగాలు 3 కూడా ఈ యుగ చక్రంలో అయిపోయాయి కాబట్టి ఆ మూడిట్లో కలిపితే 38 లక్షల సంవత్సరాలు, కలియుగంలో ఒక 5000 సంవత్సరాలు, ఇవన్నీ కలుపుకుంటే మొత్తం ఎంత అయిందంటే 1205 లక్షల సంవత్సరాలు జరిగాయి ఇప్పటి వరకు. మరి సో అప్పుడు అది మిలియన్స్ లో చూస్తే మరి 120 మిలియన్ సంవత్సరాలు అని చెప్పుకోవచ్చు అన్నమాట. సో అంటే 10తో భాగించాలి, డివైడ్ చేస్తే 1205 lakhs 1205 లక్షల సంవత్సరాలు, మిలియన్స్ లో చూస్తే 120 మిలియన్లు. సో గీతను 120 మిలియన్ సంవత్సరాల క్రితం సూర్య భగవానుడుకు సుమారుగా బోధించారు శ్రీకృష్ణుడు. అది ఇక్కడ మనకి టైం. సో ఈ డీటెయిల్స్ అన్నీ మనకి కొంచెం కన్ఫ్యూజింగ్ గా మీకు అనిపించవచ్చు. బట్ ముఖ్యంగా మనం గుర్తుంచుకోవాల్సింది 120 మిలియన్ సంవత్సరాల క్రితం, లక్షల్లో చూస్తే 1200 లక్షల సంవత్సరాల క్రితం గీతను సూర్య భగవానుడికి శ్రీకృష్ణ భగవానుడు బోధించటం జరిగింది. సో ఇక్కడ సత్య, త్రేత, ద్వాపర యుగాల్లో మూడిట్లో కలిపి 4,32,000 సంవత్సరాలు ఉన్నాయి అన్నది చూస్తున్నాము.
ఓకే. సో, అది విషయం ఇక్కడ. తర్వాత డిసిప్లిక్ సక్సెషన్ అంటే ఏమిటంటే ఇలా చెట్టుంది, పండు ఒకళ్ళు కోస్తున్నారు, వీళ్ళకి అందిస్తున్నారు. అందించిన వాళ్ళు ఇక్కడ బుట్టలో ఉన్న ఒకళ్ళేమో బుట్ట పట్టుకునున్నారు. సో, ఒకళ్ళ దగ్గర నుంచి ఒకళ్ళకి ఒక్కొక్కరు ఇలా చేసి చెట్టుకున్న పండుని చివరికి కిందకి బుట్టలోకొచ్చేటట్లు చేస్తున్నారు. అలాగే గురు పరంపరని కూడా చిన్న ఎగ్జాంపుల్‌గా చూపిస్తున్నారనమాట దాని మీనింగ్. ఇలా ఒక గురువు నుంచి ఒక గురువుకు ఆ జ్ఞానం మనకు అందిస్తూ వచ్చారు. ఈ భగవద్గీత జ్ఞానాన్ని మొట్టమొదట మరి శ్రీకృష్ణుడు భగవంతుడు బోధించిన ఇలా గురు పరంపరగా వస్తూ ఉంది. ఇప్పుడు మనం ప్రభుపాద ఆయన అనువదించినటువంటి ఈ భగవద్గీతను వ్యాస మహర్షి యొక్క భగవద్గీతను చూస్తున్నాము. ఈ గురు పరంపరలు చూసాం. ముఖ్యమైన 4 కూడా గౌడీయ వైష్ణవ సాంప్రదాయంలో ఈ మధ్వాచార్యుల నుంచి వచ్చిన గురు పరంపరలో ప్రభుపాద అందులో ఉన్నారని చూసాము. సో, ఇలా వచ్చింది అని చెప్పారు గదా! పరంపరగా ఈ జ్ఞానం వస్తోంది అని. స ఏవాయం మయా తేద్యా యోగః ప్రోక్తా పురాతన భక్తోసి మే సఖా చేతి రహస్యం హి ఏతదుత్తమం. సో, అర్జునుడి యొక్క అర్హత ఏమిటి ఈ గీత వినడానికి అనుకున్నట్లయితే, అర్జునుడు భక్తుడు మరియు స్నేహితుడు కూడా. భగవంతుడి యొక్క సర్వోన్నత దేవాది దేవుడు భగవంతుడన్నది తెలిసినవాడు, అంగీకరించినవాడు. అది అర్జునుడు. భగవద్గీత వినడానికి కూడా ఆ అర్హత ఉండాలి. అంటే భక్తుడు భగవంతుడి మీద ఆ భక్తి భావం కూడా ఉండాలి. ఆ జ్ఞానం ఏమిటి? ఏ రకమైన జ్ఞానాన్ని భగవద్గీతలో మనం చదువుతాం అంటే భగవంతుడి గురించి, ఆయన యొక్క మహత్యాల గురించి, ఆత్మజ్ఞానం గురించి, మనకి భగవంతుడికి ఉన్న ఆ కనెక్షన్ ఏమిటి? ఎలా ఏర్పరచుకోవాలి ఆ యోగాలోకి, ఏ విధంగా వెళ్ళి ఆ జ్ఞానాన్ని తెచ్చుకోవాలి, ఈ విషయాలు చూస్తామని చెప్తున్నా. సో, ఇది ఇలా భగవంతుడు చెప్పిన తర్వాత అర్జునుడు అంటున్నాడు. అర్జున ఉవాచ అపరం భవతో జన్మ పరం జన్మ వివస్వతః కథమేతద్విజానీయాం త్వమాదౌ ప్రోక్తవానితి. సో, అర్జునుడు ఏమంటున్నాడంటే, వివస్వాన్ ఎప్పుడో నీకంటే ముందే పుట్టాడు కదా సూర్యదేవుడు కృష్ణ. నువ్వు ఈ విద్యను అతనికి ప్రారంభంలోనే నేను ఎప్పుడో చెప్పానంటున్నావు. అది మరి నాకేం అర్థం కావడం లేదు. నువ్వేమో ఇప్పుడు ఈ ద్వాపర యుగంలో నువ్వు ఇప్పుడు ఉన్నావు. నువ్వు మరి మొట్టమొదట్లో ఎప్పుడో సూర్య భగవానుడికి చెప్పానంటున్నావు. నాకు ఈ విషయం కొంచెం కన్ఫ్యూజింగ్‌గా ఉంది అని చెప్పి అడిగాడు. సో, అది అప్పుడు భగవంతుడు ఏమంటున్నారంటే ఆహ్ భగవానువాచిది శ్రీభగవానువాచ అజోపి సన్నవ్యయాత్మా భూతానాం ఈశ్వరోపి సన్ ప్రకృతిం స్వామధిష్టాయ సంభవామి ఆత్మమాయయా. సో, నేను పుట్టుక లేని వాడినైనా సరే, నాశనం లేని వాడినైనా సరే, సమస్త ప్రాణులకు ప్రభువునై ఉండి కూడా నేను స్వామధిష్టాయ నా యొక్క స్వయం సంకల్పంతో సంభవామి అవతరిస్తూ ఉంటాను ఆత్మమాయయ నా యొక్క సంకల్పంతోనే అని చెప్పి చెప్తున్నారు. సో, భగవంతుడికి జనన ఆది లేదు. ఆయన ఎప్పుడూ ఉండే ఆయన సచ్చిత్తానంద. సత్ అంటే ఎప్పుడూ ఉండేది, నిత్యమైనది, శాశ్వతమైనది అని చెప్పుకున్నాం. కాబట్టి ఆయనకు పుట్టుక అనేది లేకపోయినా, నాశనం అనేది లేకపోయినా, పుట్టుక అంతం లేనివాడు అయినప్పటికీ కూడా సమస్త ప్రభువులకు సమస్త ప్రాణులకు కూడా ప్రభువునై ఉండి కూడా నేను నా యొక్క సంకల్పంతో ప్రతి యుగంలో అవతరిస్తూ ఉంటాను అని చెప్పి చెప్పారు. అంటే నువ్వు అప్పుడు సూర్య భగవానుడికి ఎలా చెప్పావు అని నాకు అది అర్థం కావడం లేదు. నువ్వు ఇప్పుడు కదా ఉన్నావు అని అడిగినప్పుడు ఈ సమాధానం చెప్పారనమాట. చెప్పి మరి భగవంతుడికి మనకి ఉన్న వ్యత్యాసం అనండి, పోలిక అనండి ఏమిటంటే భగవంతుడు శాశ్వతుడు. ఆయన అచ్యుత అంటే చ్యుతుడు కానివాడు. మరి జీవాత్మ శాశ్వతమైన వాడే కానీ, ఆత్మ శాశ్వతమే కానీ గత జన్మలను మనం మర్చిపోతాం. అలాగే భగవంతుడు ఆయన సంకల్పించినప్పుడు ఆయన అవతరిస్తారు. మనం ఎలా జన్మిస్తాము అంటే మన కర్మఫలాల ఆధారంగా మనం జన్మ తీసుకుంటాం. అలాగే భగవంతుడి శరీరం కూడా సచ్చిత్తానందమే. ఆయన ఆత్మ, ఆయన మొత్తం భగవంతుడే కంప్లీట్‌గా, ఆయన శరీరం కూడా సచ్చిత్తానంద.
మనం ఆత్మ సచ్చితానంద కానీ భౌతిక శరీరం మనది సచ్చితానంద కాదు. అసత్ అచిత్ నిరానంద అని చెప్పి ఇక్కడ రాస్తున్నారు. మన శరీరానికి ఆత్మకి భేదం లేదు భగవంతుడికి, రెండు కూడా సచ్చితానందమే. మనకు సచ్చితానందమైన ఆత్మ శరీరాన్ని, స్థూల శరీరాన్ని, సూక్ష్మ శరీరాన్ని పొందుతుంది. భగవంతుడికి అన్ని జన్మలు గుర్తుంటాయి, మనకి శరీరం మారినప్పుడు గత జన్మను మర్చిపోతాం అని కొన్ని విషయాలు ఇక్కడ చెప్పారు. సో నేను మరి ప్రతి యుగంలోనూ కూడా అవతరిస్తూ ఉంటాను అని భగవంతుడు నా సంకల్పంతోనే ఆయన తలుచుకున్నప్పుడు అవతరిస్తారు. అయితే ఎప్పుడు అవతరిస్తారు, ఎప్పుడు అవతరించాలని సంకల్పిస్తారు అని మనకి డౌట్ వస్తే ఇక్కడ చెప్తున్నారు. యదా యదా హి ధర్మస్య గ్లానిర్భవతి భారత అభ్యుత్థానమధర్మస్య తదాత్మానం సృజామ్యహం. యదా యదా హి ధర్మస్య, ధర్మం ఎప్పుడైతే గ్లానిర్భవతి భరత వంశస్థుడా అర్జున, ఎప్పుడైతే ధర్మం తరిగిపోతూ ఉంటుందో, తగ్గిపోతూ ఉంటుందో, క్షీణిస్తుందో, అభ్యుత్థానం పెరుగుతుందో అధర్మం ఎప్పుడైతే వృద్ధి చెందుతుందో, తదాత్మానం నేను స్వయంగా సృజామ్యహం నేను అవతరిస్తాను అని చెప్పి చెప్తున్నారు. సో భరతవంశీయుడ అర్జున, ధర్మం ఎప్పుడైతే క్షీణిస్తుందో, అధర్మం ఎప్పుడైతే విస్తృతంగా పెరిగిపోతుందో ఆ సమయంలో నేను స్వయంగా అవతరిస్తాను అని చెప్పి అటెండెన్స్ ఫామ్ పోస్ట్ చేసిన ప్రభుజీ చూడండి. మాతాజీ అటెండెన్స్ ఫామ్ ని పోస్ట్ చేశారు. మళ్ళీ కొంచెం సేపు అయిన తర్వాత మళ్ళీ 5 minutes లో చేస్తాను మాతాజీ. ఓకే మాతాజీ, ఆల్రెడీ పెట్టాను నేను, మళ్ళీ చేస్తాను. అదే నేను చూశాను. అది ఏమవుతుందంటే కొంచెం సేపు అయిన తర్వాత ఓల్డ్ మెసేజ్ కనిపించడం లేదు నాకు కూడా. అందుకని మళ్ళీ ఫ్యూ మినిట్స్ అయిన తర్వాత మాతాజీ పెడతారు, దయచేసి అప్పుడు చేసుకోండి, అందరూ క్లిక్ చేసి ఓపెన్ చేసుకోండి. హరే కృష్ణ మాతాజీ. ఓకే, సో భగవంతుడు అందుకని చెప్తున్నారు, ఎప్పుడైతే ధర్మం క్షీణిస్తుందో, అధర్మం పెరుగుతుందో నేను ఆ సమయంలో అవతరిస్తాను. ఈ శ్లోకము నెక్స్ట్ శ్లోకం అంటే అన్ని ఇంపార్టెంటే, ఇవి ఇంకా చాలా మందికి కంటతా కూడా వస్తూ ఉంటాయి ఈ 2 శ్లోకాలు. సో ఈ 2 కూడా ఆ రకంగా ఇంపార్టెంట్ శ్లోకాలు. సో భగవంతుడు ఎప్పుడు అవతరిస్తారు అంటే ధర్మం తగ్గినప్పుడు, అధర్మం పెరిగినప్పుడు నేను అవతరిస్తానని చెప్పారు. ఆ తర్వాత ఎందుకు అవతరిస్తారు అనే ప్రశ్న వస్తే దానికి కూడా ఇక్కడ ఆన్సర్ చెప్తున్నారు. పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతాం ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే. పరిత్రాణాయ సాధూనాం, సాధువులంటే ఇక్కడ మంచివాళ్ళు అని అర్థం, ధర్మ మార్గంలో ఉండేవాళ్ళు అని అర్థం. సో అలాంటి సాధువులను రక్షించడానికి, వినాశాయచ దుష్కృతం అంటే దుర్మార్గులను వినాశనం చేయడానికి, ధర్మ సంస్థాపనార్థాయ ధర్మాన్ని తిరిగి పునరుద్ధరించడానికి సంభవామి అవతరిస్తాను యుగే యుగే ప్రతి యుగంలోనూ. సో సాధువులు మంచి వాళ్ళని కాపాడటానికి, దుర్మార్గులను శిక్షించడానికి, నశింపచేయడానికి, తిరిగి ధర్మాన్ని పునరుద్ధరించడానికి నేను ప్రతి యుగంలో అవతరిస్తాను అని చెప్పి, ఎందుకు అవతరిస్తారన్న దానికి మనకి ఇక్కడ ఆన్సర్ వస్తుంది. ఇక్కడ కంసవధ చూపిస్తున్నారు. మరి కంసుని చివరికి శ్రీకృష్ణుడు వధించటం ఇక్కడ చూస్తున్నాం. పక్కన బలరాముని కూడా చూపిస్తున్నారు. సో ఇక్కడ మనకి చిన్న స్టోరీ కనిపిస్తోంది. ఏది, భగవంతుడు దేవకి వసుదేవులు మరి కారాగారంలో ఉన్నప్పుడు వాళ్ళకి అవతరించడం, వాళ్ళకి చెప్పడం విషయాన్ని, ఆ తర్వాత చిన్న బాలుడిగా మారటం, ఈ బాలుడిని తీసుకుని మరి ఈ వసుదేవుడు నందమహారాజు ఇంటికి తీసుకువెళ్ళి అక్కడ వదలడం మనం చూస్తున్నాం. సో భగవత్ మహత్యంతో మరి వర్షం పడుతుంటే ఆదిశేషుడు పడగతో నీడనివ్వడం, ఆ తర్వాత మరి గేట్లన్నీ కూడా వాటంతట అవే తెరుచుకోవడం, ఈ కారాగార ఈ భటులందరూ కాపలాదారులందరూ కూడా
నిద్రలో ఉండటం భగవత్మాయతో జరిగింది. ఆ రకంగా భగవంతుడిని అక్కడికి చేర్చటం, ఆ విషయం అంతా ఇక్కడ మనం చిత్రంలో చూస్తున్నాం. సో అది నేను ధర్మాన్ని మళ్ళీ పునరుద్ధరించడానికి, దుష్టుల్ని శిక్షించడానికి, మరి సాధువులను రక్షించడానికి అవతరిస్తూ ఉంటాను అని చెప్పారు కదా. ఇంకా భగవంతుడిని తెలుసుకోవడం వల్ల వచ్చే బెనిఫిట్ ఏంటి అనే ప్రశ్న గనక మనకు వచ్చినట్లయితే, జన్మ కర్మ చ మే దివ్యం ఏవం యో వేత్తి తత్వతః త్వక్త్వా దేహం పునర్జన్మ నైతి మామేతి. సో అర్జున, సో నా జన్మ గురించి, నా కర్మలు అంటే నేను నా యొక్క పనుల గురించి, నా ఆ దివ్యమైనటువంటి భగవద్ జన్మని కానీ, ఆయన దివ్యమైన కర్మలను గురించి కానీ ఎవరైతే వేత్తి తెలుసుకుంటారో ఈ తత్వాన్ని, అంటే నా గురించి, నా యొక్క యాక్షన్స్ గురించి, అవి మామూలు కాదు, భగవత్ తత్వమే దివ్యమైనది, సచ్చిత్తానందం. ఆ తర్వాత ఆయన చేసే కర్మలన్నీ కూడా దివ్య కర్మలే. కాబట్టి భగవంతుణ్ణి ఈ రకంగా ఆయన్ని తెలుసుకున్న వాళ్ళు త్వక్త్వాదేహం పునర్జన్మ, అంటే దేహం వదిలిన తర్వాత పునర్జన్మ నైతి, పునర్జన్మ ఉండదు. మామేతి, సో నన్నే పొందుతారు అర్జున అని చెప్తున్నారు. ఎవరైతే నా జన్మ కర్మల దివ్య స్వభావాన్ని తెలుసుకున్నారో వాళ్ళ దేహం వదిలిన తర్వాత, అంటే ఈ శరీరాన్ని వదిలిన తర్వాత మళ్ళీ తిరిగి ఈ భౌతిక జగత్తులో జన్మించరు, నా దగ్గరికే వస్తారు, నన్నే పొందుతారు, నా నిత్య శాశ్వత ధామానికి. అంటే మోక్షం వస్తుందన్నమాట. జనన మరణ చక్రం నుంచి బయటపడతారు, నన్ను పొందుతారు, నన్ను చేరుకుంటారు అని చెప్తున్నారు. సో భగవంతుణ్ణి కరెక్ట్గా అర్థం చేసుకున్న వాళ్ళు, ఆయన యొక్క జన్మ కర్మచమే దివ్యం, నా యొక్క దివ్యమైనటువంటి ఈ నా జన్మ కర్మల దివ్య స్వభావాన్ని తెలుసుకున్న వాళ్ళు మళ్ళీ జన్మ అనేది ఉండదు, వాళ్ళకి మోక్షం వస్తుంది, నన్నే చేరుకుంటారు. ఎవరు అర్థం చేసుకోగలరు మరి? సరే, భగవంతుడిని అర్థం చేసుకుంటే మోక్షం వస్తుంది, ఆయన్ని చేరుకుంటామన్నది ఇక్కడ చెప్తున్నారు. ఎవరు అర్థం చేసుకోగలరు భగవంతుణ్ణి, ఆయన జన్మ కర్మల దివ్య స్వభావాన్ని? అది కూడా చెప్తున్నారు. ఎలా ఉంటే మీరు నన్ను అర్థం చేసుకోగలరు, నా జన్మ కర్మలు అంటే, వీతరాగ భయక్రోధ మన్మయా మాముపాశ్రితా బహావో జ్ఞాన తపసా పూతా మద్భావమాగతా. వీత రాగ భయక్రోధ, వీత అంటే వదిలిపెట్టం, రాగాన్ని, భయాన్ని, క్రోధాన్ని ఎవరైతే వదిలిపెట్టి, మన్మయా మాం ఉపాశ్రిత, మనస్సును నా మీదే పెట్టి నన్ను ఆశ్రయించిన వాళ్ళు, బహావో జ్ఞాన తపస్స, ఎంతో మంది జ్ఞాన తపస్సులు, పూత మద్భావమాగత, నా యొక్క భావాన్ని పొందారు, అంటే నా యొక్క స్థితిని అర్థం చేసుకున్నారు, నా మెంటాలిటీ వాళ్ళకి అర్థమైంది, నా జన్మ కర్మల దివ్య స్వభావం, నా స్వభావాన్ని వాళ్ళు అర్థం చేసుకున్నారు. అర్థం చేసుకోవడం అంటే ఏమిటి అంటే, ఊరికి చదివి ఓహో ఇది ఇలా అంటున్నారు కాబట్టి ఇది అని అనుకోవడం కాదు, ఎక్స్పీరియన్స్తో అర్థం చేసుకోవడం. ఆ స్వభావం ఏమిటో మనం ఆ స్వభావాన్ని ఎక్స్పీరియన్స్ చేయగలగడం నిజంగా. సో అది ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఇక్కడ చదువుతున్నాం, వీతరాగ భయక్రోధ. రాగం అంటే ఆసక్తి అన్నారంటే, రాగం అంటే ఎవరి మీదైనా దేని మీదైనా ఉన్న అటాచ్మెంట్, ఇష్టము, అది రాగము అంటాము. భయము, క్రోధము, ఈ మూడింటి నుంచి విముక్తులై నా మీదే వాళ్ళు స్థితులై ఉండి నన్ను ఆశ్రయించి అంటున్నారు. సో ఓహో ఇలా ఉంటే జ్ఞానంతో పవిత్రులయ్యారు అంటున్నారు. అది మనం చదివాము, తెలుసుకున్నాం, కానీ మనం ఆ స్టేజ్కి వచ్చామా? రాలేదు. కాబట్టి ఆ స్టేజ్కి మనం నిజంగా వచ్చినప్పుడు అది మనం నిజంగా తెలుసుకున్న వాళ్ళం అయినట్లు లెక్క. అంటే మనం ఆ అది ఎలా ఉంటుంది ఆ స్టేజ్ అనేది మనం స్వయంగా ఎక్స్పీరియన్స్ చేసినప్పుడే మనకది నిజంగా అర్థమైనట్టు లెక్క అనమాట. ఇది మనం థియరిటికల్గా చదివి విషయం తెలుసుకుంటున్నాం, కానీ మనం ఆచరణతో తెలుసుకోవడం లేదు ఇంకా. ఆ ఫీలింగ్ని నిజంగా మనం ఎక్స్పీరియన్స్ చేసినప్పుడు అది మనం తెలుసుకున్నాం. సో అలా అది ఆ రకంగా నన్ను ఎక్స్పీరియన్స్తో తెలుసుకున్న వాళ్ళు నా మీద మనస్సును పెట్టి, ఇంతకుముందు ఎంతోమంది జ్ఞాన తపస్సులు పవిత్రులయ్యారు, ఆ రకంగా వాళ్ళందరూ కూడా నా భావాన్ని పొందారు. అంటే నా యొక్క తత్వాన్ని వాళ్ళు అర్థం చేసుకుని ఎక్స్పీరియన్స్తో ఆ తత్వంలోకి వాళ్ళు కూడా వెళ్ళగలిగారు, ఆ సచ్చిత్తానంద స్థితికి. ఎందుకు?
వాళ్ళు ఈ రాగాన్ని, భయాన్ని, క్రోధాన్ని వదిలిపెట్టగలిగారు కాబట్టి అని చెప్పి చెప్తున్నారు. అలా ఎవరైతే భగవత్ తత్వాన్ని ఎక్స్పీరియన్స్తో అర్థం చేసుకుంటారో వాళ్ళు భగవంతుని పొందటానికి అర్హులు. ఏ యథా మాం ప్రపద్యంతే తాంస్తథైవ భజామ్యహం మమ వర్త్మానువర్తంతే మనుష్యా పార్థ సర్వశః. ఎవరు ఏ రకంగా నన్ను శరణు వేడతారో, ప్రపద్యంతే అంటే శరణు వేడటం, ఆ తాంస్తథైవ భజామ్యహం ఏ రకంగా నన్ను శరణు వేడి ఆరాధిస్తారో దానికి మమ వర్త్మాను వర్తంతే, దానికి తగ్గ విధంగానే నేను వాళ్ళను అనుగ్రహిస్తాను. మనుష్యులందరూ కూడా ఏదో ఒక మార్గంతో ఆ రకంగా వాళ్ళకు నచ్చిన మార్గంతో నన్ను శరణు వేడుతూ ఉంటే నేను ఏదో వాళ్ళ మార్గానికి తగ్గ విధంగానే నేను వాళ్ళని అనుగ్రహిస్తాను అని చెప్పి చెప్తున్నారు. ఎవరు ఏ విధంగా నన్ను శరణ చూస్తే ఆ విధంగా వారిని నేను అనుగ్రహిస్తా. అర్జున, అందరూ ఇలా ఏదో ఒక మార్గంతో అనుసరించడానికి ప్రయత్నిస్తూ ఉండవచ్చు. ఇక్కడ భక్తి యోగం చూపిస్తున్నారు పైన భగవంతుణ్ణి. మరి దానికి ఎగ్జాంపుల్ గా గోపికల్ని, గోపబాలుర్ని చూపిస్తున్నారు. ఆ తర్వాత ఇక్కడ మనకి భక్తి యోగం ఇక్కడ కింద మళ్ళీ ఇలా చూపిస్తారు. ఆధ్యాత్మిక ప్రపంచం అన్నమాట ఇది, భగవత్ ప్రపంచం. సో మోక్షం అంటే మనం ఆధ్యాత్మిక ప్రపంచంలోకి వెళ్ళగలుగుతాము. సో అది ఇక్కడ చూపిస్తున్నారు. సో ఈ భగవత్ ప్రపంచంలోకి వెళ్ళాలి, భగవంతుని చేరుకోవాలి అంటే మార్గాలు ఏమిటి, ఎవరు ఏ విధంగా శరణ చూస్తే ఆ రకంగా నేను అనుగ్రహిస్తానంటే ఇలా మనం ఇప్పుడు కర్మయోగం చూస్తున్నాము. సో కర్మయోగం ఈ ఫస్ట్ ఇక్కడ చూస్తున్నా ఈ వర్తకుడు వ్యాపారం చేస్తున్నాడు. అతను కర్మయోగంతోనే భగవంతుని చేరుకునే ప్రయత్నంలో ఉన్నాడు. అలాగే ఇక్కడ జ్ఞానయోగం చూస్తున్నాం. జ్ఞానం విషయం అర్థం చేసుకుని మనం ఈ బాడీ కాదు, మనము ఆత్మ, ఈ ఆత్మ లక్షణం ఇంత పవిత్రమైనది, భగవదంశది, మనం ఈ మనసు, బుద్ధి, అహంకారాలతో ఈ రకంగా ఆత్మ కామంతో మనం కప్పివేయబడి మన ఆత్మజ్ఞానాన్ని మనం తెలుసుకోలేకపోతున్నాం అన్న జ్ఞానాన్ని తెచ్చుకుని ఈ మనసు, బుద్ధి, కామము, రాగము, భయము, క్రోధం ఈ గుణాల్ని వదిలిపెట్టి మనం ఆత్మను అర్థం చేసుకోగలుగుతాం. అది జ్ఞానయోగం, జ్ఞానంతో. ఆ తర్వాత అష్టాంగ యోగం. నిన్న ఎవరో అడిగారు, ఆ ఫారెస్ట్కి వెళ్ళిపోయి ఒంటరిగా ఉండాలి, అది ఆ మెథడ్. ఇది అష్టాంగ యోగం 6th చాప్టర్లో డీటెయిల్డ్గా చూస్తాం ఆ మెథడ్ని. అలా వెళ్ళేవాళ్ళు ఆ మెథడ్లో వెళ్ళేవాళ్ళు. ఈ ఫైనల్గా ఇది భక్తి యోగం. భగవంతుని గురించి ఎప్పుడు మనసులో భగవంతుణ్ణి పెట్టుకుని ఏ పని చేసినా భగవంతుడి కోసం చేస్తున్నాం, ఏది వచ్చినా ఆయన ప్రసాదం అనే మెంటాలిటీతో ఉండగలుగుతాం. అది భక్తి యోగం. సో ఈ మార్గాలన్నిట్లో ఎవరు ఏ మార్గంలో వచ్చినా సరే దానికి తగ్గట్టుగానే నేను వాళ్ళని అనుగ్రహిస్తాను అని చెప్పి భగవంతుడు తనని చేరుకోవడానికి ఈ మార్గాలన్నిటిని కూడా సూచించారు. సో మనం ఇప్పుడు కర్మయోగం చూస్తున్నాము. సో పనులు చేస్తూనే భగవంతుణ్ణి చేరుకోవచ్చు అన్నది చూసాం. ఓకే, అటెండెన్స్ అడిగారు ఇందాక ఎవరో, ఇప్పుడే పోస్ట్ చేశారు మాతాజీ, చూడండి. సో కాంక్షతః కర్మణాం సిద్ధిం యజంతా ఇహ దేవతాః క్షిప్రం హి మానుషే లోకే సిద్ధిర్భవతి కర్మజా. సో ఈ లోకంలో జనులు అందరూ కూడా ఏమనుకుంటాము, మనం పనులు చేసినప్పుడు ఆ పనుల్లో విజయం సాధించాలనుకుంటాం ఎవరైనా. అందుకని మనకి ఏది చేసిన విజయమే కాదు, దాని నుంచి మంచి రావాలి, మరి వేరే చెడులు రాకూడదని అనుకుంటూ దేవతలకు ప్రార్థనలు చేస్తూ ఉంటాం. మనం ఏదైనా పని ప్రారంభించినప్పుడు, ముఖ్యమైనది అనుకున్నప్పుడు, ఈ పనిలో మనకు బాగా లాభం రావాలి, వ్యాపారం మొదలుపెట్టాము, ఉద్యోగం మొదలుపెట్టాము, దీంట్లో బాగా ప్రమోషన్లు రావాలి, బోల్డంత జీతం రావాలి మనకి అని ఏదో కోరికలు ఉంటూ ఉంటాయి. సో వాటి కోసం టెంపుల్స్కి వెళ్తాము, మరి దేవతలకి వాళ్లకు పూజలు అవి చేస్తూ ఉంటాం. ఎందుకంటే వాళ్ళు అలా పూజించినప్పుడు ఈ భౌతిక ప్రతిఫలాలన్నీ కూడా వాళ్లకు వస్తాయి. వాళ్ళు పూజలు సవ్యంగా ఉన్నప్పుడు దేవతలు అనుగ్రహిస్తారు, ఆ లాభాలన్నీ కూడా పొందటం జరుగుతుంది అని చెప్తున్నారు. అయితే మనం ఈ భౌతిక ప్రకృతిలో ఉన్న విషయాల కోసమే పూజిస్తున్నాం కానీ ఇక్కడ పాయింట్ ఏంటి అంటే
మరి ఈ జనన మరణ చక్రం నుంచి విముక్తి అవ్వడానికి మనం ఎప్పుడు సామాన్యంగా మన దృష్టి అటువైపు వెళ్ళదు. కాబట్టి అది ఇక్కడ ఇంపార్టెంట్ పాయింట్ అన్నమాట. సో ఈ దేవతలను పూజించినప్పుడు భౌతిక కోరికల కోసం అవి తీర్చుకుంటున్నాం. ఆ రకంగా మన పూజలు సిన్సియర్గా ఉంటే. కానీ మరి మనం అసలు భగవంతుడిని చేరుకోవాలి అంటే భగవంతుడినే ప్రార్థించాలి అని చెప్తున్నారు. చాతుర్వర్ణం మయా సృష్టం గుణకర్మ విభాగశః తస్య కర్తారమపి మాం విద్య కర్తారమవ్యయం. సో 4 వర్ణాలు నేనే సృష్టించాను. ఏ బేసిస్ మీద సృష్టించానంటే గుణకర్మలను బట్టి ఈ విభాగం చేశాను. ఏమిటా 4 వర్ణాలు? మరి బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు, శూద్రులు. సో మనమేమిటి పుట్టుకతో వచ్చాయి అనుకుంటాము, కానీ అది పుట్టుకతో కాదు. ఆ విభజనలు వాళ్ళ యొక్క స్వభావాన్ని, వాళ్ళ గుణాలను బట్టి. ఎవరికైతే నిన్న కూడా చెప్పుకున్నాం, బాగా చదువు బాగా చెప్పగలిగిన వాళ్ళు, సత్వగుణం ఉన్న వాళ్ళు, ఇలాంటి వాళ్ళు బ్రాహ్మణులు. నాయకత్వ లక్షణాలు ఉన్నవాళ్ళు క్షత్రియులు, అలాగే వ్యాపారంలో మంచి బుద్ధి కుశలతో ఉన్న వాళ్ళేమో వైశ్యులు, ఇకపోతే పనులు బాగా చేయగల నేర్పరితనం ఉన్నవాళ్ళు శూద్రులు అని వాళ్ళ గుణాలను బట్టి, వాళ్ళ యొక్క స్వభావాన్ని బట్టి ఈ 4 విభజనలు చేశాను. నేను ఈ వ్యవస్థ సృష్టించినా కూడా నేను మార్పు లేని వాడిని కాబట్టి నేను అకర్తని. భగవంతుడికి ఇక ఎప్పుడు అకర్త అంటే ఏమిటంటే పని చేసినా కూడా బంధాలు అంటని వాళ్ళు. మరి ఎవరికి అంటవు? నిన్న చెప్పుకున్నాం, కర్మబంధాలు ఎప్పుడు అంటుకోవు? మనకు ప్రతిఫలం మీద ఆసక్తి లేకుండా ఇది నా డ్యూటీ అనే భావంతో పనిని చేస్తే కర్మబంధాలు అంటుకోవు. అప్పుడు అది అకర్మ అవుతుంది అని నిన్న చూసాం. అంటే కర్మ చేసినా కూడా బంధాలు అంటావు కాబట్టి అది అకర్మ, పని చేయనట్లే. సో పని చేయనట్లే అంటే నిన్న ఆ క్వశ్చన్ కూడా వచ్చింది, ఏ పని చేయకుండా కూర్చుంటే అది అకర్మ అవుతుందా అని ఒక డౌట్ వస్తుంది. సో అది జడత్వం అని అపార్థం చేసుకుంటూ ఉంటారు. పని చేయకుండా కూర్చుంటే అది అకర్మ కింద అవుతుంది. అది కాదు. అకర్మ అంటే నీ బాధ్యతలు నువ్వు మానేసి కూర్చుంటే అది అసలు కరెక్ట్ కాదు, అది తప్పు కూడా. సో అందుకని అకర్మ అంటే ఏమిటి అంటే పని చేసినా దాని బంధాలు అంటకుండా చేయగలగడమే అకర్మ. అలా ఆ రకమైన అకర్మను ప్రాక్టీస్ చేస్తూ ఉంటే చివరికి ఏ స్థితికి వస్తామో కూడా నిన్నటి చాప్టర్లో చూసాం. ఏ కర్మ చేయవలసిన అప్పుడు వాళ్ళకి ఆత్మానందం ఏమిటో, భగవంతుడి యొక్క తత్వం ఏమిటో వాళ్ళు అర్థం చేసుకుని ఆత్మలోని దివ్యత్వాన్ని, ఆనందాన్ని వాళ్ళు అనుభవించే స్టేజ్కి వస్తారు. ఆ స్టేజ్కి వచ్చినప్పుడు ఇంకే పని చేయక్కర్లేదు. అది నిజమైన కర్మ స్టేజీ అని చెప్పుకున్నాం. అది ఏ యోగం ద్వారా అయినా చివరికి ఆ స్టేజ్కి వెళ్తారు. సో ఈ కర్మయోగం ఈ రకంగా ప్రాక్టీస్ చేస్తే మనం ఫలితాల మీద ఆసక్తి లేకుండా పని నా కర్తవ్యం అనుకుంటూ చేయగలిగితే చివరికి మనం ఆ స్టేజ్కి వచ్చి మోక్షానికి అర్హులం అవుతాం. సో భగవంతుడు ఇక్కడ ఈ విభజనల గురించి చెప్తూ, ఈ సృష్టికి వ్యవస్థకు నేను సృష్టికర్తనైనా కూడా నేను మార్పు లేని వాడిని కాబట్టి నేను అకర్తనే. సో భగవంతుడికి ఈ ఫీలింగ్స్ కానీ ఈ కోరికలు కానీ ఆయనకి ఏవీ లేవు. ఆయన డ్యూటీ లాగా చేయవలసింది చేస్తున్నారు కాబట్టి ఆయన ఎప్పుడు అకర్తయే. కిం కర్మ కిం కర్మేతి కవయోప్యత్ర మోహితాః తత్తే కర్మ ప్రవక్ష్యామి యజ్ఞాత్వా మోక్ష్యసే శుభాత్. సో ఈ కర్మ అంటే ఏమిటి, అకర్మ అంటే ఏమిటి అనే విషయంలో కవులు అంటే వివేకవంతులు కూడా మోహితులు అవుతున్నారు, అంటే కన్ఫ్యూజ్ అవుతున్నారు. కాబట్టి ఆ కర్మ ఏమిటో ప్రవక్ష్యామి, నీకు ఇప్పుడు చెప్తాను. యజ్ఞాత్వ, ఇది తెలుసుకున్న తర్వాత మోక్షం నీకు వస్తుంది అని చెప్తున్నారు. కర్మ అంటే ఏమిటో అకర్మ అంటే ఏమిటో అర్థం చేసుకోవడంలో వివేకవంతులు కూడా తికమకబడుతున్నారు. ఇప్పుడు అసలు ఆ కర్మ రహస్యం ఏమిటో నీకు చెప్తాను. దీనిని తెలుసుకోవడం వల్ల నువ్వు ఏం జరుగుతుందంటే నువ్వు ఈ భౌతిక బంధాల నుంచి బయటపడవచ్చు, అంటే మోక్షాన్ని తెచ్చుకోవచ్చు. ఈ డిఫరెన్స్లు ఇవన్నీ నువ్వు అర్థం చేసుకోగలిగితే. సో అకర్మ అంటే ఇక్కడ ఎగ్జాంపుల్గా ఏం చూపిస్తున్నారు అంటే భగవంతుడి మీద భక్తితో, ఆయన ప్రతిఫల మీద కాకుండా భగవంతుడి మీద భక్తితో ఉండటాన్ని ఇక్కడ చూపిస్తున్నారు. ప్రతిఫలాసక్తి లేకుండా ఉండగలగటం అని అర్థం చేసుకోవాలి. అది అకర్మ అవుతుంది.
ఇక్కడ కర్మ అంటేనేమో సకామ కర్మ, మంచి పనులు, అంటే ఈ దానము ఇలాంటివి అందరికీ సహాయం చేయడం, దాంట్లో తప్పే ఉంది, తప్పలేదు. కానీ నేను చేస్తున్నాను మంచి పని అనే ఫీలింగ్ ఉంది, నాకు పుణ్యం వస్తుంది అనే ఫీలింగ్, పుణ్యం కోసం చేద్దాము అనుకున్నప్పుడు నీకు బంధం వస్తుంది. అయితే సత్ సత్ ఫలితాలు, సకామ కర్మ కాబట్టి నీకు మంచి ఫలితాలే వస్తాయి. అయితే మంచి ఫలితాలు వస్తే ఏమవుతుంది? పుణ్యం వస్తుంది. పుణ్యం వస్తే నీకు స్వర్గలోకం, పైలోక ప్రాప్తి వస్తుంది. సో అది. తర్వాత వికర్మలు. వికర్మలు అంటే అసలు చెయ్యకూడని పనులు, చెడు పనులు, అవి వికర్మలు. ఇక్కడ ఈ రకమైన ఎగ్జాంపుల్తో, ఒక కత్తితో అంటే మనుషులకి అపకారం చేయడం, అది కత్తితోనే కాదు, మనుషులకి ఏ రకమైన అపకారం చేసినా, ఏదైనా చెడు పనులు, చెడు భావాలు కూడా వికర్మలే. సో ఇక్కడ వివరిస్తున్నారనమాట దాన్ని. కర్మ అనేవి భగవంతుడు 3 రకాలుగా చెప్పారు: కర్మ, వికర్మ, అకర్మ. కర్మ అంటే మన ఇంద్రియాలను నియంత్రించి మన మనస్సును క్లీన్ చేయడానికి ఉపయోగపడే శాస్త్రాలు చెయ్యొచ్చు, ఇవి మంచి పనులు అని చెప్పినటువంటి మంగళప్రదమైన పనులు కర్మలు. అందుకే కర్మకి ఎగ్జాంపుల్ ఇక్కడ ఇలా అందరికీ సహాయపడటం అవి అని చూపిస్తున్నారు. వికర్మలంటే శాస్త్రాలు నిషేధింపబడిన అశుభకరమైన పనులు, వద్దు అని శాస్త్రాలు చెప్పిన పనులు. ఇవి హాని కలిగించేవి, మన ఆత్మ పతనానికి దారితీసేవి. ఆత్మ ఎప్పుడు పతనం అవ్వదు. ఇక్కడ ఆత్మ అంటే కూడా మనసు, బుద్ధి అని. సో మనిషిని చెడు మార్గంలోకి నడిపించేవి వికర్మలు. ఇకపోతే అకర్మ. అకర్మ అంటే ఫలాసక్తి లేకుండా కేవలం భగవత్ప్రీతి కోసం చేసే పనులు. మనం చేస్తున్నాము, నాకు ఈ బెనిఫిట్ కావాలి అనే ఉద్దేశంతో కాకుండా భగవంతుడిని ప్రీతిపరచటాన్ని, భగవంతుడికి నచ్చే విధంగా మన డ్యూటీని మనం చేయడం. ఇలా చేసినప్పుడు దానికి కర్మ ప్రతిక్రియలు ఉండవు, అంటే రియాక్షన్స్ ఉండవు, కర్మ బంధాలు ఉండవు. అంటే ఒక పలక ఉంటే మనకు ఆ కర్మను చేసినప్పుడల్లా దాని బంధాలన్నీ వచ్చి ఆ పలక మీద చేరుతూ ఉంటాయి. పలక మీద బంధాలను బట్టి మనకి నెక్స్ట్ జన్మ వస్తుంది. కానీ ఎప్పుడైతే మనం భగవత్ప్రీత్యర్థం ఇది నా డ్యూటీ అనుకుని పనిచేస్తామో మన పలక క్లీన్గా ఉంటుంది. ఆ పలక శుభ్రంగా ఉన్నప్పుడు మళ్ళీ జన్మ అనేది ఉండదు, మోక్షం అనేది వస్తుంది. సో కర్మ ప్రతిక్రియలు ఉండవు, రియాక్షన్స్, కర్మ బంధాలు ఉండవు. ఎప్పుడు ఫలాసక్తి లేకుండా కేవలం భగవత్ప్రీత్యర్థం మన డ్యూటీ మనం చేసినప్పుడు. కాబట్టి ఇవి జీవాత్మని ఈ రకంగా కర్మని చేస్తే జీవాత్మను బంధించదు. కాబట్టి అది అకర్మ. చేసినా కూడా బంధాలు లేకుండా ఉండటాన్ని అకర్మ అని అంటారు. సో మళ్ళీ భగవంతుడికి మనకి ఉన్న వ్యత్యాసం ఇందాక చూసాం. చెప్తున్నారు భగవంతుడు మరి మాయను నియంత్రించేవాడు, మనమేమో మాయ చేత నియంత్రింపబడతాం, అంతే కదా. మరి ఈ సత్వరజస్తమో గుణాలు ఈ ప్రపంచం అంతా వ్యాప్తి చెంది ఉన్నాయి. మాయ అంటే ఏమిటి అంటే సత్వరజస్తమో గుణాలు అని చెప్పుకున్నాం. కాబట్టి అందరూ కూడా ఈ ప్రపంచంలోకి వచ్చినప్పుడు ఈ మాయకు లోబడిపోతారు. అలా భగవంతుడు మాత్రం మాయనే నియంత్రించగలిగిన వాడు. అదొక డిఫరెన్స్ అని ఇక్కడ చెప్తున్నారు. ఆయన శాశ్వతుడు, మన బాడీ తాత్కాలికం, భగవంతుడి శరీరం శాశ్వతం. సరే, ఇవన్నీ చూసాం, కర్మ, అకర్మ, వికర్మ. ఇప్పుడు ఈ విషయాలు కానీ, భగవంతుని గురించిన జ్ఞానం కానీ, ఇవన్నీ తెలుసుకోవాలంటే ఒక సరి అయినటువంటి గురువు ఎప్పుడు కూడా అవసరం అని చెప్తున్నారు. సో ఆ గురువు దగ్గరికి మనం ఎలా వెళ్ళాలి, ఏ రకంగా గురువు దగ్గర మనం జ్ఞానాన్ని అర్థం చేసుకోవాలి, ఏ రకమైనటువంటి గురువుని చూసుకోవాలి అనేది ఈ శ్లోకంలో భగవంతుడు చెప్తున్నారు. తద్విద్ధి ప్రణిపాతేన పరిప్రశ్నేన సేవయా ఉపదేక్ష్యంతి తే జ్ఞానం జ్ఞానినస్తత్వదర్శినః. ఈ రకంగా మరి ఒక గురువు గారి దగ్గర మనం వినయంతో ఆయనకు సేవ చేసి ప్రశ్నలు వేయాలి. సో గురువును సేవించి ఆయనను ప్రశ్నించాలి, మన యొక్క డౌట్స్, మనకు తెలుసుకోవాల్సిన విషయాల గురించి, జ్ఞానాన్ని గురించి. అప్పుడు ఉపదేక్ష్యంతితే జ్ఞానం, నీకు జ్ఞానాన్ని ఉపదేశిస్తారు. ఎవరు? జ్ఞానిన తత్వదర్శినః. ఈ తత్వాన్ని దర్శించిన ఆ జ్ఞాని నీకు జ్ఞానాన్ని ఉపదేశిస్తాడు. అంటే ఎలాంటి గురువు అంటే జ్ఞానాన్ని దర్శించిన గురువుని చూసుకోవాలి. అప్పుడు నువ్వు ఆ గురువు దగ్గరికి వెళ్ళి నువ్వు శిష్యుడిగా వినయంతో సేవలు చేస్తూ
ప్రశ్నించి జ్ఞానాన్ని గురించి ప్రశ్నిస్తే ఆ తత్వాన్ని దర్శించిన, అంటే ఆ తత్వాన్ని ఎక్స్పీరియన్స్తో అర్థం చేసుకున్న ఆ జ్ఞాని నీకు జ్ఞానాన్ని ఉపదేశిస్తాడు అని చెప్తున్నారు. సో గురువును చేరుకుని పరమ సత్యాన్ని తెలుసుకో, వినయంతో ఆయన్ని ప్రశ్నలు అడుగుతూ సేవ చెయ్యి. అలాంటి మహాత్ముడైన జ్ఞాని నీకు జ్ఞానోపదేశం చేయగలడు. ఎందుకంటే ఆయన స్వయంగా జ్ఞానాన్ని దర్శించినవాడు కాబట్టి, యథార్థమైన జ్ఞానాన్ని తెలుసుకున్నవాడు, అంటే ఎక్స్పీరియన్స్తో తెలుసుకున్నవాడు కాబట్టి అని చెప్పి, ఎలాంటి గురువుని చూసుకోవాలి, ఎలా ఆ గురువు దగ్గర నుంచి జ్ఞానాన్ని పొందాలి అనే విషయం భగవంతుడు ఇక్కడ చెప్తున్నారు. అంటే గురువు దగ్గర నుంచి నేర్చుకోవాలి అనే విషయం కూడా ఇక్కడ మనకు అర్థమవుతుంది. అర్జునుడు అదృష్టవంతుడు కాబట్టి స్వయంగా భగవంతుడి దగ్గర నుంచే ఆయన్నే గురువుగా పొందగలిగాడు. మనం ఇటువంటి గురువులను వెతుక్కోవాలి అని చెప్తున్నారు. ఎవరు జ్ఞానాన్ని పొందగలరు అనేది ఇప్పుడు ఇక్కడ గురువు దగ్గర నుంచి జ్ఞానం పొందాలని అనుకుంటాము. ఎలా ఈ జ్ఞానాన్ని పొందొచ్చు, ఎవరు సాధించగలరు ఈ జ్ఞానాన్ని అనేది ఇక్కడ చెప్తున్నారు. శ్రద్ధావాన్ లభతే జ్ఞానం తత్పర సంయతేంద్రియ జ్ఞానం లబ్ధ్వా పరాం శాంతి మచిరేణాధిగచ్చతి. సో శ్రద్ధావాన్ లభతే జ్ఞానం. సో శ్రద్ధ ఉన్నవాడికే జ్ఞానం వస్తుంది, లభిస్తుంది. తత్పర సంయతేంద్రియ, ఆ తర్వాత ఇంద్రియాలన్నిటినీ కూడా నియంత్రించిన వాడికి, ఇంద్రియాలను కంట్రోల్ చేసుకున్న వాడికి. ఇంద్రియాలు నిన్న గుర్రాల్లాగా చూపించాం మనం. ఆ గుర్రాలను విచ్చలవిడిగా ఎటు పడితే అటు పోనిస్తే ఇంకా మనం గమ్యం ఎలా చేస్తాము? అలాగే మన ఇంద్రియాలకు చూపించే ప్రలోభాలన్నిటికీ లొంగిపోతూ అవి ఆ ప్రలోభాలు తీర్చుకోవడానికి పనులు చేస్తూ ఉంటే ఇంకా మన జీవితంలో ఇంకా మనకి మోక్ష సాధన అనేదే ఉండదు. కాబట్టి ముందు ఇంద్రియాలని కంట్రోల్ చేసుకుంటే కానీ మనకి ప్రలోభాలు, కోరికల్ని కంట్రోల్ చేసుకోలే. కాబట్టి ఫస్ట్ శ్రద్ధ ఉండాలి. అంటే ఈ పని మనం సాధించాలి అనేటటువంటి ఇంట్రెస్ట్, విశ్వాసం, శ్రద్ధ ఉండాలి. ఏది? మోక్షానికి దారి వెతుక్కోవాలి. తర్వాత ఆ శ్రద్ధ ఉంటేనే జ్ఞానం అనేది వస్తుంది. జ్ఞానం వస్తేనే మోక్షం వస్తుంది. జ్ఞానం అంటే రియలైజ్ అవటం, ఈ విషయాలన్నీ తెలుసుకుని మనకు కావాల్సింది భౌతిక పదార్థాలు కాదు, మనం వెళ్ళవలసింది భగవంతుణ్ణి పొందాలి, ఈ జనన మరణ చక్రం నుంచి బయటపడాలి. అంటే ఏ స్థితికి వస్తే ఈ వైరాగ్యాన్ని మనం తెచ్చుకోగలిగితే అదే జ్ఞానం. కాబట్టి ఆ శ్రద్ధ ఉన్నవాడికే ఆ జ్ఞానం వస్తుంది. ఆ తర్వాత ఆ శ్రద్ధ ఉంటే ఇంద్రియాలన్నిటినీ కంట్రోల్ చేసుకుని జ్ఞానం లబ్ధ్వా, జ్ఞానం వచ్చిన తర్వాత పరాం శాంతి మచిరేణాది గచ్చతి, పరమశాంతిని అతను పొందుతాడు. సో ఈ దివ్య జ్ఞానం పట్ల శ్రద్ధ, విశ్వాసాలు ఉన్నవాడు మనస్సును, ఇంద్రియాలను నియంత్రణ చేసుకుని ఈ దివ్య జ్ఞానాన్ని పొందడానికి అర్హుడవుతాడు. ఆ తర్వాత అతడు ఇలాంటి అలౌకిక జ్ఞానంతో త్వరలోనే మచిరేణాది పరాం శాంతి, జ్ఞానం లబ్ధ్వా పరాం శాంతి, ఈ జ్ఞానం వచ్చి పరమశాంతిని మచిరేణాది గచ్చతి అంటే త్వరలోనే పొందుతాడు, శాశ్వతమైన పరమశాంతిని అని చెప్తున్నారు. సో ఎవరి ముందు శ్రద్ధ ఉండాలి. ఆ శ్రద్ధతో మన ఇంద్రియాలను, మనస్సును కూడా కంట్రోల్ చేసుకున్న తర్వాత కానీ ఈ జ్ఞానం అనేది రాదు. సో మనస్సును కంట్రోల్, ఇంద్రియాలను కంట్రోల్ అంటే ఏముంది? ఆ ఇంద్రియాలు, మనస్సు చేసే పనే ఉంది, ఎప్పుడు అది కావాలి ఇది కావాలని ప్రలోభాలే పెడుతూ ఉంటాయి. కాబట్టి ఆ ప్రలోభాలు మనస్సును, ఇంద్రియాల్ని నియంత్రించి క్వైట్ చేసేసి మైండ్ని ఈ రకమైన ఆలోచన నుంచి విరమించి ఎప్పుడైతే మనం కామ్ చేయగలుగుతామో, కంట్రోల్ చేసి, అప్పుడు ఈ అతి పరమశాంతి పొంది మోక్షానికి అర్హులవుతారు. అగ్నిశ్చ అశ్రద్ధధానశ్చ సంశయాత్మా వినశ్యతి నాయం లోకోస్తి నా పరో న సుఖం సంశయాత్మనః. సో ఇక్కడ ఎవరు సాధించలేరు ఈ జ్ఞానాన్ని అన్నది చెప్పారు. ఇంతకు ముందు శ్లోకంలో ఎవరు సాధించగలరు అంటే శ్రద్ధ ఉన్నవాడు ఇంద్రియాలను, మనస్సును కంట్రోల్ చేసి తద్వారా వైరాగ్యాన్ని పెంచుకుని ఆ జ్ఞానంతో పరమశాంతిని పొందుతాడు అని చెప్పారు. వైరాగ్యం అనగానే అడవుల్లోకి వెళ్ళిపోవడం అని కాదు అర్థం. వైరాగ్యం అంటే మనస్సును
కంట్రోల్ చేసుకుని కోరికల నుంచి తప్పించుకుని తగ్గించుకుని ఉండగలగటం. రాగద్వేషాలను వదులుకున్నప్పుడు ఆటోమేటిక్గా ఆ స్థితి వస్తుంది. సో వస్తుందని చెప్తారు. సో అది అందుకని ఇంద్రియాల్ని మైండ్ని కంట్రోల్ చేసుకుని శ్రద్ధ, ఫస్ట్ పాయింట్ శ్రద్ధ విశ్వాసం ఉండాలి. శ్రద్ధావాన్ లభతే జ్ఞానం. ఆ శ్రద్ధ లేనిదే అసలు ఏది చేయలేం. ఆ ఇంట్రెస్ట్ ఉండాలి, విశ్వాసం ఉండాలి, శ్రద్ధ ఉండాలి. అది ఉండి మనం ఈ ప్రయత్నంలో ఉంటేనే అది జరుగుతుంది. సో ఫస్ట్ పాయింట్ అది. సెకండ్ది అలా ఉంటూ మరి ఆ శ్రద్ధతో మనం మాటి మాటికి మనల్ని మనం రిమైండ్ చేసుకుంటూ ఇంద్రియాలని మైండ్ని కంట్రోల్ చేసుకోవడానికి ప్రయత్నిస్తూ ఉండాలి. ఆ తర్వాత ఎవరు సాధించలేరంటే అజ్ఞశ్చ అశ్రద్ధదానశ్చ. జ్ఞానము విశ్వాసము లేని వాళ్ళు సంశయాత్ములు. అంటే ఎప్పుడు ఏమో ఇదంతా అయ్యేదా ఏమిటి, దేవుడు అనేవాడు ఏమో ఉన్నాడో లేదో, మనకి ఇవన్నీ కుదురుతాయా అనే విశ్వాసం లేని వాళ్ళు, సంశయాలు, డౌట్స్ ఉన్న వాళ్ళు వినశ్యతి. వాళ్ళకి ఎప్పుడు కూడా ఇక ఇది రాదు, వాళ్ళకి ఇక మోక్షం అనే జ్ఞానం రాదు. న్యాయంలోకొస్తే నా పరు. వాళ్ళు ఈ లోకంలో ఉన్నా పరలోకంలో ఉన్నా కూడా సుఖం, వాళ్ళకి సుఖం అనేది లేదు. ఎవరికి? సంశయాత్ములకు, సందేహించే వాళ్ళకి ఈ లోకంలోనూ సుఖం లేదు, పై లోకంలోనూ సుఖం లేదు. మరి అంటే ఈ అనుమానాలు ఉన్నప్పుడు భగవంతుడు ఉన్నాడా లేదా అంటే మనకి ఎంతసేపు ఈ భౌతిక ప్రపంచం మీదే దృష్టి ఉంటుంది కాబట్టి ఇదే నిజం అనుకుంటున్నాం. కనపడని భగవంతుడు ఎక్కడో ఉన్నాడు అంటున్నారు. నిజమో లేదో ఎవరికి తెలుసు. మన కళ్ళ ముందు మనకి ప్రపంచం కనపడుతోంది, విషయాలు కనపడుతున్నాయి. ఈ కోరికలను తీర్చుకుంటూ ఉండటమే ఇక్కడ మనం చెయ్యొచ్చు. కనిపించేది నమ్మకుండా కనపడింది ఏం నమ్ముతాము అనుకుంటాం. కానీ కరెక్ట్గా విషయం ఏమిటంటే దానికి ఆపోజిట్ అన్నది మనం ఇక్కడ తెలుసుకుంటున్నాం, చెప్తున్నారు భగవాన్. ఇదే అనిత్యం, అది నిత్యం. ఆ నిత్యాన్ని, ఈ అనిత్యమాయ నుంచి బయటపడి ఆ నిత్యాన్ని తెలుసుకోవడానికి ప్రయత్నించు. ఎలా? నీ కోరికల్ని, భౌతిక ప్రపంచ వ్యామోహాన్ని తగ్గించి అంతర్గతంగా మనస్సును తిప్పు. లోపలికి మనస్సును తిప్పడం అంటే ఏమిటని మనకు వెంటనే డౌట్ వస్తుంది. అంతర్గతంగా అంటే కంటి ముందు కనిపించేదంతా కూడా నిజం అనుకుని దీనిలో మునిగిపోకు. అసలైనది తెలుసుకోవడానికి నువ్వు ఈ బయటకు కనిపించేదాన్నింటినీ క్వైటన్ చేయి, నిశ్శబ్దం చేసి లోపల ఉన్న నిజతత్వాన్ని, ఆత్మతత్వాన్ని, పరతత్వాన్ని తెలుసుకోవడానికి ప్రయత్నించు. ఎందుకంటే అది తెలుసుకున్నప్పుడే నిత్యమైనది అది, అది పొందుతావు, భగవంతుణ్ణి చేరుకుంటావు. లేదంటే ఈ మాయలోనే ఉంటూ ఈ ప్రలోభాలతో, ఈ కష్టాలతో, ఈ ఆందోళనతో, బాధలతో ఈ జనన మరణ చక్రంలోనే ఉంటావు అని. సో జ్ఞానము ఆ విశ్వాసము రెండూ లేనప్పుడు, అనుమానాలు ఉన్నప్పుడు ఇలా వాళ్ళు నన్ను ఎప్పుడు పొందలేరు. ఇలాంటి వాళ్ళు భగవద్ జ్ఞానాన్ని పొందలేరు. సందేహాలు ఉన్న వాళ్ళు, సంశయాత్ములకు ఈ లోకంలో కానీ పరలోకంలో కానీ సుఖం ఉండదు అని చెప్తారు. సో అలాంటి సంశయాత్ములు మరి ఎంతసేపు ఈ భౌతిక ప్రపంచపు సుఖాలలో, వ్యామోహాల్లో మరి అలా ఉంటూ ఉంటూ ఆ కర్మలు కూడా ఏ పనైనా వ్యామోహం తీర్చుకోవడానికి చేయొచ్చు, సుఖాల కోసం చేయొచ్చు, తప్పులైనా ఒప్పులైనా ఏదైనా. సో ఆ రకంగా వాళ్ళు విశ్వాసం లేని వాళ్ళు ఎప్పటికీ పొందలేరు. అలాగే వాళ్ళకి ఈ లోకంలో కానీ పై లోకంలో కానీ సుఖం ఉండదు. సో భగవంతుణ్ణి పొందేది ఎవరు అంటే శ్రద్ధ ఉన్నవాళ్ళు. ఆ శ్రద్ధతో ఇంద్రియాలను, మనస్సును కంట్రోల్ చేసుకుని ఆ రకంగా శాంతిని పెంపొందించుకుని, ఇంద్రియాలను మనస్సును కంట్రోల్ చేసుకోవడం అంటే ఆ కోరికలు, ఈ ఫీలింగ్స్, రియాక్షన్స్, వాళ్ళు ఇలా ఏదన్నా అనగానే వెంటనే రియాక్షన్ వస్తుంది ఎదుటి వాళ్ళు. మన ముందు మాట్లాడే వాళ్ళ మాటలకే కాదు రియాక్షన్, టీవీలో ఏదైనా విన్నా కూడా వెంటనే రియాక్ట్ అయిపోతూ ఉంటాం. ఆ రియాక్షన్స్ అన్నిటినీ కొంచెం ఆపుకుని మైండ్ని కంట్రోల్, అంటే రాగద్వేషాల వల్ల వస్తూ ఉంటాయి రియాక్షన్స్. ఎవరైనా పొగిడితే ఉబ్బిపోతూ ఉంటాం, ఎవరైనా ఏదైనా క్రిటిసైజ్ చేశారంటే వెంటనే కోపం వస్తుంది, బాధ వస్తుంది, దుఃఖం వస్తుంది, ఇవన్నీ వస్తూ ఉంటాయి. ఎందుకు? ఈ రాగద్వేషాలకి అటాచ్ అయిపోయి ఉన్నాం కాబట్టి అవన్నీ కూడా చిన్న చిన్న ఎగ్జాంపుల్స్ అనమాట. కంట్రోల్ చేసుకుని ఈ కోరికలను ఉన్నప్పుడు మన ఏ విషయం కూడా బాధించదు. మరి అంతే కదా, అప్పుడు పరమశాంతికి వస్తుంది, మరి మోక్షానికి కూడా అర్హులమవుతాము అని చెప్తున్నారు. ఈ విషయాల్ని ఇంకా వివరంగా చూస్తూ ఉంటాం, రకరకాల ఆస్పెక్ట్స్లో చెప్తూ ఉంటారు భగవంతుడు. సో ఇక్కడ ఈ చాప్టర్లో ఈ రకంగా ఉన్న వాళ్లకు మోక్షం వస్తుంది అనే శ్లోకాలు మనం కొన్ని చూసాం.
ఇక్కడ ఆ శ్లోకం ఒకటి. శ్రద్ధతో నీ మనసును ఇంద్రియాల్ని నువ్వు కంట్రోల్ చేసినప్పుడు నీకు శాంతి లభించి తద్వారా జ్ఞానము మోక్షము కూడా వస్తుంది. కానీ నువ్వు సందేహించి నువ్వు అజ్ఞానంతో విశ్వాసం లేకుండా ఉన్నప్పుడు నువ్వు జ్ఞానాన్ని పొందలేవు. విశ్వాసం లేకపోతే ఈ లోకంలో కానీ పరలోకంలో కానీ నీకు సుఖం లేదు అని చెప్తున్నారు. తస్మాద్ అజ్ఞాన సంభూతం హృత్సం జ్ఞానాసినాత్మనః చిత్వైనం సంశయం యోగం అతిష్టోత్తిష్ట భారత. తస్మాత్ కాబట్టి అజ్ఞాన సంభూతం, అజ్ఞానం వల్ల ఉదయించిన నీ హృదయంలో ఈ అజ్ఞానం అనే ఇది ఎందుకు వచ్చింది అంటే నీకు ఈ సందేహం, ఎలా వాళ్ళని చంపాలి, ఏమిటి, నేను ఇవన్నీ చేయలేనని ఏంటో ఇవన్నీ చాలా సందేహాలు వచ్చాయి కదా అర్జునుడికి. సో అజ్ఞానం వల్ల తలెత్తాయి నీకు ఈ సందేహాలన్నీ నీ మనసులో అని చెప్తున్నారు. కాబట్టి అజ్ఞానంతో తలెత్తిన ఈ సందేహాలన్నీ జ్ఞానం అనేటటువంటి ఆయుధంతో నువ్వు చిత్వైనం ఖండించు, ముక్కలు చేసేసే. ఆ జ్ఞానంతో ఖండించు, నీ అజ్ఞానంతో వచ్చిన ఈ సందేహాల్ని జ్ఞానం అనే అస్త్రంతో ఖండించు, నీ సంశయాలన్నిటినీ కూడా. అతిష్టోత్తిష్ట భారత, యోగం అతిష్టోత్తిష్ట భారత. ఈ జ్ఞానం అనే యోగంలో నువ్వు స్థిరపడి లేచి యుద్ధం చెయ్యి అని చెప్తున్నా. తిష్టోత్తిష్ట అంటే లేచి నిలబడి నీ పనిని నువ్వు చెయ్యి. కాబట్టి అజ్ఞానంతో నీ హృదయంలో తలెత్తినటువంటి ఈ సందేహాలన్నీ కూడా జ్ఞానం అనే ఆయుధంతో ఖండించు. భరత వంశస్థుడా, ఈ యోగంలో స్థితుడవై యుద్ధం చెయ్యి, లేచి నువ్వు యుద్ధం చెయ్యి అని మళ్ళీ ఇక్కడ చెప్తున్నారనమాట. అంటే విషయాలను కొద్ది కొద్దిగా అర్థమయ్యేటట్లు చెప్తున్నారు. సో ఈ చాప్టర్లో ఇలా చెప్తున్నారు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ఇది షోడశకం నామనం కలికల్మషనాశకం నాతః పరతరూపాయ సర్వవేదేషు దృశ్యతే. సో హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో వేదాలన్నీ వెతికినా కూడా ఈ కలియుగ విషపూరిత ప్రభావాలను రూపమాపడానికి ఈ 16 పేర్లు ఉన్న హరే కృష్ణ మంత్ర జపం కంటే వేరే ఉపాయం లేదు. మరి ఈ కలియుగంలో హరినామం కంటే మనకు వేరే దారి లేదన్నది కూడా చూసాం. ఇది కలిసంతరణ ఉపనిషత్తులో ఉన్నది అని చెప్తున్నారు. కృష్ణం వందే జగద్గురు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః.